ఫస్ట్ ఆఫ్ ఆల్ ప్యాకేజ్ అయితే ఓపెన్ చేసి చూద్దాం. దీని ప్రైస్ వచ్చి అమెజాన్లో 399 రూపీస్ ఉంది. ఒక ప్యాకేజ్ అయితే ఓపెన్ చేసాం. ఇంకా బాక్స్ లోపల ఏమున్నాయో ఓపెన్ చేసి చూద్దాం. డబ్బాలో లింక్ అండ్ ఇది మొత్తం ప్యాకింగ్ లాగా ఇచ్చాడు. ప్యాకింగ్ ఓపెన్ చేద్దాం. బాక్స్లోనైతే ఇవి ఇచ్చాడు. ఇది హెడ్ అనమాట. గొరిల్లాపాడ్కి అసెంబ్ల్డ్ విడివిడిగా ఇచ్చాడు, మనం ఫిట్ చేసుకోవాలి. యాక్షన్ కెమెరా మౌంట్ ఒకటి ఇచ్చాడు. ఇంకా మొబైల్ మౌంట్ ఒకటి ఇచ్చాడు. మొబైల్ మౌంట్ ఓపెన్ చేద్దాం. స్ప్రింగ్ యాక్షన్ అంతా బాగానే ఉంది. నెక్స్ట్ వచ్చి ఇది స్ట్రాంగ్ లెగ్స్ స్ట్రాంగ్గా కూడా ఉన్నాయి. నీట్గా ఫ్లెక్సిబుల్గా ఉంది. ఈజీ టు బెండ్ అనమాట. మనం ఎక్కడన్నా అవుట్డోర్ షూటింగ్స్కి వెళ్ళినప్పుడు కానీ అవుట్డోర్ ఏడన్నా ఫిట్ చేసుకోవాలంటే ఈజీగా బెండ్ చేసుకొని అక్కడ ఫిట్ చేసుకోవచ్చు. ఓకే, ఇప్పుడు ఒక్కొక్కటి ఫిట్ చేసి చూద్దాం. ఫిట్ చేసే ముందు దీనికి ఒకటి పిన్ లాగా ఇచ్చాడు, సేఫ్టీ పిన్ లాగా. దాన్ని ఓపెన్ చేసి ఫిట్ చేసుకోవడమే. ఓకే, ఒక్కొక్కటి ఫిట్ చేసి చూద్దాం. మొత్తం ఫిట్ చేసి మళ్ళీ దీనికి 360 degrees తిరుగుతుంది ఇది. ఓకే, ఇప్పుడు దీన్ని డిఎస్ఎల్ఆర్కి ఫిట్ చేసి చూద్దాం స్ట్రాంగ్గా ఉంటుందో లేదో. పర్లేదు, ఊగట్లేదు, స్ట్రాంగ్గానే ఉంది. పర్లేదు, బెటర్. 399లో తీసుకోవచ్చు. అవుట్డోర్స్కి వెళ్ళి చూద్దాం ఎలా ఉంది. అవుట్డోర్ పర్ఫార్మెన్స్ కూడా బాగానే ఉంది. ఇప్పుడు దీన్ని మొబైల్కి సెట్ చేయడం ఎలాగో చూద్దాం. కెమెరాకి అయితే బాగానే సెట్ అయింది. కదులుపు గిద్దులు షేకులు కూడా ఏం రాలా. ఇట్స్ ఈజీ టు ఫిట్ అనమాట. చూసారు కదా, షేకులు కూడా ఏం రావట్లేదు. ఫిట్ చేసుకోవడానికి కూడా మంచిగా ఉంది. నెక్స్ట్ మళ్ళీ ఇది 360 degrees రొటేషన్ ఫెసిలిటీ కూడా ఇచ్చాడు. 360 degrees రొటేషన్ చూసారు కదా.
Don't forget to subscribe, friends.